హాయ్ ఫ్రెండ్స్, వెల్కమ్. ఈరోజు మనం విస్కోడైన్ ఎల్ఎస్ ప్లస్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలన్న విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్: ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పిన డోస్ మాత్రమే వాడాలి. లెట్ us స్టార్ట్. విస్కోడైన్ ఎల్ఎస్ ప్లస్ సిరప్ ని వక్హార్డ్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది మరియు దీని ఎంఆర్పి మనకి 100 ml గాను ₹121.50. ఇప్పుడు విస్కోడైన్ ఎల్ఎస్ ప్లస్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. ముఖ్యంగా దీనిని కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తారు. అంతేకాకుండా ఈ విస్కోడైన్ ఎల్ఎస్ ప్లస్ అనేది మనకి జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా పనిచేస్తుంది. ఈ విస్కోడైన్ ఎల్ఎస్ ప్లస్ అనేది ప్రధానంగా మ్యూకస్ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తుల నుంచి ఈ కఫం సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అందువల్ల మీరు ఈ సిరప్ వేసుకున్న హాఫ్ అన్ అవర్ లేదా 1 అవర్లో మీకు దగ్గు వచ్చి ఈ ఊపిరితిత్తుల్లో ఉన్నటువంటి కఫం బయటకు వచ్చేసి మీకు చాలా ఫ్రీగా బ్రీత్ అనేది చాలా ఫ్రీగా అవుతుంది. దగ్గు కూడా చాలా వరకు తగ్గుతుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుంది మరియు ఇందులో ఏ అవస్థలు ఉంటాయో తెలుసుకుందాం. దీనివల్ల మీకు ఈ సిరప్ పైన కొంత అవగాహన కలుగుతుంది. ఈ సిరప్లో ప్రధానంగా 3 రకాల ఔషధాలు ఉంటాయి. మనకి ఈ ఇమేజ్లో చూపించిన విధంగా లివోసాల్బ్యూటమల్, ఆంబ్రాక్సల్, గోయిఫిన్సన్ ఇలా ఈ 3 ఔషధాలు కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇందులో మొదటిది లివోసాల్బ్యూటమల్ అనేది మనకి ఈ శ్వాసనాళ కండరాలని రిలాక్స్ చేసి శ్వాసనాళాలు వెడల్పుగా చేస్తుంది. దీనివల్ల మనకి ఊపిరితిత్తుల్లోకి ఎక్కువ గాలి వెళ్తుంది. దీనివల్ల మీకు బ్రీత్ అనేది చాలా ఫ్రీగా ఉంటుంది. ఇక రెండవది ఆంబ్రాక్సిల్ అనేది మ్యూకస్ ఈ కఫాన్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాలు మరియు ముక్కులో ఉన్నటువంటి ఈ మ్యూకస్ని సులభంగా బయటికి రావడానికి సహాయపడుతుంది. ఇక మూడవది గోయిఫిన్సన్. ఇది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచడము, అదేవిధంగా శ్లేషం ఈ కఫం యొక్క జిగటని తగ్గిస్తుంది. మనకు సాధారణంగా ఈ కఫం అనేది ఊపిరితిత్తుల్లో చాలా గట్టిగా అంటుకొని ఉంటుంది. ఈ గోయిఫిన్సన్ ఈ కఫానికి జిగటను తగ్గించడం వల్ల అది సులభంగా బయటకు వస్తుంది. ఈ విధంగా మనకి ఈ 3 ఔషధాలు కలిపి మనకి ఈ కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగపడతాయి. ఇప్పుడు మనం అసలు దగ్గుకు రావడానికి గల కారణాలు ఏంటి, దగ్గు రాకుండా ఉండాలంటే ఏం చేయాలో తెలుసుకుందాం. దగ్గు రావడానికి ప్రధానంగా 90% మనకు దగ్గు వైరస్ మరియు బ్యాక్టీరియా నుంచి వస్తుంది. మనకి ఈ ఈ వైరస్ మరియు బ్యాక్టీరియా 99% చాలా ఎక్కువ మోతాదులో మన శరీరంకి వెళ్ళేది చేతి నుంచి మరియు ముక్కు నుంచి. మిగతా అవయవాలు లైక్ కళ్ళు నుంచి, మిగతా శరీరం మన చర్మం నుంచి కూడా వెళ్తుంది. కానీ ఎక్కువ శాతం మనకి మన చేతి నుంచి మరియు ముక్కు నుంచి గాలి పీల్చుకునేటప్పుడు వెళ్తుంది. అందువల్ల మీరు బయట ఆఫీస్ నుంచి వచ్చినా సరే, లేదంటే ఏటీఎంకి వెళ్ళినా, ఎక్కడికైనా బయటికి వెళ్ళి వచ్చిన వెంటనే కాళ్ళు చేతులు శుభ్రంగా కడుక్కునేప్పుడు భోంచేయడం కానీ ఏదైనా ఆహారం తింటే మనకి చాలా వరకు ఈ బ్యాక్టీరియా అనేది మన శరీరంలోకి వెళ్తుంది. అలాగే చిన్నపిల్లలు కూడా చిన్నప్పటి నుంచి వాళ్ళ స్కూల్ నుంచి వచ్చిన వెంటనే కాళ్ళు చేతులు కడిగించడం, అదేవిధంగా బయట ఆటలు ఆడుకొని వచ్చిన ఎక్కడికైనా బయట నుంచి వచ్చిన వెంటనే కాళ్ళు చేతులు కడిగించుకొని అప్పుడు ఏదైనా తింటే మనకి చాలా వరకు ఈ చెడ్డ బ్యాక్టీరియా అనేది మన శరీరంలోకి వెళ్తుంది. ఇక రెండవది గాలి. మన ముక్కు నుంచి గాలి పీల్చేటప్పుడు మనం ఏదైనా ఎక్కువ జనసాంద్రత ఉన్న ప్రాంతాలకు వెళ్ళేటప్పుడు మనకి ఎవరైనా మన చుట్టుపక్కల దగ్గినా, తుమ్మినా చాలా సులభంగా మనకి ఏదైనా మాస్క్ లేనప్పుడు చాలా సులభంగా మనకి బ్యాక్టీరియా వైరస్ మన శరీరంలోకి వెళ్తుంది. అందువల్ల మీరు ఎప్పుడైనా పెళ్లి ఫంక్షన్స్ కానీ, ఏదైనా ఫంక్షన్స్ కానీ, లేదంటే మన షాపింగ్ మాల్స్ కానీ వెళ్ళేటప్పుడు మాస్క్ పెట్టుకోవడం చాలా మంచిది. అదేవిధంగా చంటి పిల్లల్ని మనం ఈ విధంగా జనసాంద్రత ఎక్కువగా ఉన్న ప్రదేశాలకు తీసుకువెళ్ళకపోవడం చాలా మంచిది. ఎందువల్ల అంటే వాళ్ళకి ఇమ్యూన్ సిస్టమ్ అనేది చాలా తక్కువగా ఉంటుంది. అందువల్ల ఇటువంటి జనసాంద్రత దగ్గర ఉన్నప్పుడు ఎవరు తుమ్మినా, దగ్గినా, కొంచెం దగ్గరలో తుమ్మినా, దగ్గినా చిన్నపిల్లలకు చాలా వేగంగా ఈ దగ్గు, జలుబు అనేవి చాలా వేగంగా ఇంపాక్ట్ అవుతాయి. ఇక మూడవది ఎక్కువగా మంచులో ఉన్నా, లేదంటే వర్షంలో బాగా తడిచినా మనకి ఈ దగ్గు అనేది చాలా త్వరగా వస్తుంది. అందువల్ల మీరు ఎప్పుడైనా వర్షంలో తడిచినా మీరు ఇంటికి వచ్చిన వెంటనే వేడి నీళ్ళతో తలకు స్నానం చేస్తే మనకి చాలా వరకు ఈ దగ్గు, జలుబు రాకుండా ఉంటుంది. అదేవిధంగా ఆస్మా ఉన్న వాళ్ళకి కూడా మనకి ఈ కఫంతో కూడుకున్న దగ్గు కాకుండా పొడి దగ్గు అనేది వస్తుంది. ఎందువల్లంటే ఆస్మా ఉన్న వాళ్ళకి ఎయిర్ అనేది మనకి బ్లాక్, ఈ నాజిల్ బ్లాక్ అనేది చాలా చిన్నది బ్లాక్ అనేది ఉండడం వల్ల మనకి ఎయిర్ చాలా తక్కువగా లోపలికి వెళ్ళడం వల్ల పొడి దగ్గు అనేది వస్తుంది. అదేవిధంగా ఐదవది గ్యాస్ట్రిక్ ఉన్న వాళ్ళలో కూడా మనకి పొడి దగ్గు అనేది వస్తుంది. వీళ్ళలో కఫంతో కూడుకున్న దగ్గు కాకుండా పొడి దగ్గు అనేది చాలా ఫ్రీక్వెంట్‌గా వస్తుంది. ఎందువల్లంటే మనకి కడుపులో ఉన్న గ్యాస్ అన్నవాహిక ద్వారా మళ్ళీ పైకి వచ్చి మన గొంతు దగ్గర ఈ గ్యాస్ అంతా కూడా ఒక మంటలా ఏర్పడి పొడి దగ్గు అనేది వస్తుంది. అందువల్ల మీకు పొడి దగ్గు ఫ్రీక్వెంట్‌గా వచ్చి గ్యాస్ట్రిక్ ఉంటే మేబీ ఇది గ్యాస్ట్రిక్ వల్ల కూడా కావచ్చు. కాబట్టి మీరు మీ దగ్గరలో ఉన్న డాక్టర్‌ని సంప్రదించి గ్యాస్ట్రిక్ రిలేటెడ్ టాబ్లెట్స్ వాడితే మాక్సిమం మీకు పొడి దగ్గు తగ్గుతుంది. అదేవిధంగా మనం ఎప్పుడైనా సరే దగ్గు గానీ, జలుబు గానీ వచ్చేటప్పుడు ఈ సిరప్స్‌తో పాటుగా మనం వేడి నీళ్ళు
వేడి నీళ్ళు మనం తీసుకుంటే చాలా వరకు వేడి వేడి పదార్థాలు, అదేవిధంగా మనం మీకు జగ్గు గాని, జలుబు గాని ఉన్నప్పుడు దగ్గిన, తుమ్మిన మాస్క్ గాని లేదంటే కర్చీఫ్ అడ్డు పెట్టుకుంటే మన ఇంట్లో వాళ్ళకి కూడా రాకుండా ఉంటుంది. ఇప్పుడు మనం ఈ సిరప్ వల్ల కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల మనకి వికారము, నీలి విరేచనాలు, పొత్తి కడుపులో నొప్పి, మగత, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ విస్కోడైన్ ఎల్ఎస్ ప్లస్ సిరప్ వాడాక మీరు డ్రైవింగ్ చేయకూడదు. మాక్సిమం అవాయిడ్ చేయడం చాలా మంచిది. ఎందువల్లంటే ఈ సిరప్ వాడాక మీకు స్లీపీగా మనకి మగత, నిద్ర మత్తులా ఉంటుంది కాబట్టి ఇది వేసుకున్నాక మీరు డ్రైవింగ్ చేయకపోవడం చాలా మంచిది. ఇప్పుడు ఈ సిరప్‌ని ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా ఈ సిరప్ వాడే ముందు బాగా షేక్ చేసి అప్పుడు మాత్రమే వాడాలి. అదేవిధంగా దీన్ని డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. అదేవిధంగా ఈ సిరప్‌ని చిన్న పిల్లలకి అందకుండా ఎత్తులో ఉంచండి. అదేవిధంగా ఈ సిరప్ వాడే ముందు తప్పనిసరిగా మీరు ఎక్స్‌పైరీ డేట్ చూసి ఎక్స్‌పైరీ డేట్‌లోపు ఉంటే మాత్రమే వాడండి. అదేవిధంగా ఈ సిరప్ వాడే ముందు డాక్టర్‌కి మీరు తప్పనిసరిగా మీకేమైనా ప్రీవియస్‌గా హెల్త్ ఇష్యూస్ ఉన్నా, లేదంటే మీకేమైనా టాబ్లెట్స్ గానీ, సిరప్స్ గానీ అలర్జీ ఉన్నా చెప్తే దాన్ని బట్టి మీ డాక్టర్ మీకు ఇటువంటి మీ శరీరానికి తగినటువంటి సిరప్‌ని ప్రిస్క్రైబ్ చేస్తారు. ఓకే ఫ్రెండ్స్, ఈరోజు మనం విస్కోడైన్ ఎల్ఎస్ ప్లస్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకున్నాం కదా! ఇటువంటి మరిన్ని టాబ్లెట్స్ మరియు సిరప్స్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ లైక్, సబ్స్క్రైబ్ అండ్ క్లిక్ ఆన్ ద బెల్ ఐకాన్. థాంక్ యూ.